అందరికీ నమస్కారం అండి. దీన్ని గుత్తి వంకాయ, నూనెంకాయ అని అంటారు. నేను ఈ గుత్తి వంకాయకి కావలసిన పదార్థాలన్నీ కూడా వీడియో చేసి షార్ట్స్లో అప్లోడ్ చేశాను. ఆ రోజు గుత్తి వంకాయ తయారు చేసిన తర్వాత ఈ విధంగా అవుట్ఫిట్ అనేది వచ్చిందండి. చాలా బాగుంది. అన్నీ కూడా పర్ఫెక్ట్గా సరిపోయాయి. వంకాయ కూడా చాలా బాగా ఉడికింది. చాలా టేస్టీగా కూడా ఉందండి. చాలా బాగొచ్చింది. నేను కాడలతోనే చేస్తాను గుత్తి వంకాయ అనేది. ఈసారి కాడలతో చేయలేదండి, కాడ అనేది తీసేసాను. మీకు ఈ గుత్తి వంకాయ రెసిపీ కుకింగ్ వీడియో అనేది కావాలి అని అంటే కమెంట్ బాక్స్లో కమెంట్ చేయండి. నేను వీడియో అనేది అప్లోడ్ చేస్తాను. వీడియోని చివరి వరకు చూసినందుకు ధన్యవాదాలు, కృతజ్ఞతలండి. మీరు ఈ గుత్తి వంకాయని ట్రై చేయండి ఖచ్చితంగా.